ఫ్రెండ్స్, ఇప్పుడు ట్యాంక్ ఫుల్ చేయడం కంటే ముందు రీడింగ్ చూస్తే 16,936 కిలోమీటర్లు తిరిగినట్లుగా ఉంది. యావరేజ్ నాకు చూపించే యావరేజ్ కూడా మీకు ఒకసారి చూపిస్తా చూడండి. యావరేజ్ 27.3 kmpl యావరేజ్ అనేది చూపిస్తూ ఉంది. సో టోటల్గా తర్వాత మనం చెక్ చేసిన తర్వాత, మన పద్ధతి ప్రకారం మనం చెక్ చేసిన తర్వాత యావరేజ్ ఏ విధంగా వస్తుందో, దానికి దీనికి మ్యాచ్ అవుతుందో లేదో, ఎంత డిఫరెన్స్ ఉన్నాయో అనేది మనం తెలుసుకోబోతున్నాం. చూడండి, నేను ఆల్రెడీ ఫ్యూయల్ స్టేషన్కి వచ్చాను. అక్కడ నేను ఫుల్ చేపిస్తాను. అది ఒక నిమిషం. ఆటో కట్టు పెట్టు. ఓకే, ఆటో కట్ అయిపోయింది. అదే 2741. ఫ్రెండ్స్, ఆయిల్ ఫుల్ చేయించడం జరిగింది. చూడండి, మీకు మీటర్ గేజ్లో కూడా ఫుల్ చేయించినట్టుగా కనిపిస్తుంది. నేను బిల్లు కూడా తీసుకోవడం జరిగింది. బిల్లు కూడా ఒకసారి చూపిస్తా చూడండి. ఇది బిల్లు ఫ్రెండ్స్. చూడండి, 9/3/2019 డేటు కనిపిస్తూ ఉంది. అదేవిధంగా 27.41 లీటర్స్ మనకి ఫ్యూయల్ అనేది ఇప్పుడు ఫిల్ చేయిస్తే అయింది. నెక్స్ట్ మనకి ఇండికేటర్ కనిపించిన తర్వాత ఇన్స్ట్రుమెంటల్ క్లస్టర్లో లో ఫ్యూయల్ లెవెల్ వార్నింగ్ అనేది కనిపిస్తుంది. అప్పుడు కనిపించిన తర్వాత మళ్ళీ నేను మరొక్కసారి ఫుల్ ట్యాంక్ చేపిస్తాను. అప్పుడు కూడా బిల్లు తీసుకొని అప్పుడు ఈ కారు యావరేజ్ మైలేజ్ ఎంత వస్తుందనేది మనం క్యాలిక్యులేట్ చేద్దాం సార్. ఫ్రెండ్స్, నేను దీనికోసమే వెయిట్ చేస్తున్నా. ఇప్పుడు లో ఫ్యూయల్ లెవెల్ వార్నింగ్ ఎల్లో కలర్లో కనిపిస్తుంది కదా. మనం గతంలో వెళ్ళినటువంటి అదే ఫ్యూయల్ స్టేషన్కి వెళ్ళి మళ్ళీ ఫుల్ ట్యాంక్ చేపించిన తర్వాత మనకి లెక్క తేలిపోతుంది. లెట్స్ గో. ఫ్రెండ్స్, ఇప్పుడు గతంలో వచ్చినటువంటి అదే బంక్ దగ్గరికి మళ్ళీ రావడం జరిగింది. ఇప్పుడు ఒకసారి రీడింగ్ ఒకసారి చూపిస్తా చూడండి. చూస్తే 17,681 వచ్చింది. అయితే ఈ కారు యావరేజ్ మైలేజ్ ఎంత చూపిస్తుందో కూడా ఒకసారి చూద్దాం. చూడండి, 27.2 kmpl యావరేజ్ చూపిస్తుంది. మనకి ఇక క్యాలిక్యులేషన్ టైం వచ్చేసింది. ఇప్పుడు మనం ఫ్యూయల్ ట్యాంక్ మనం ఫిల్ చేయగానే మనకి ఫైనల్ రిజల్ట్ అనేది వచ్చేస్తుంది. సరే, మనం వెళ్దాం. లెట్స్ గో. ఫుల్ ట్యాంక్ పోయినసారి చేసింది ఆటో కట్టు అతను చేసింది. అంటే మైలేజ్ చెక్ చేయడానికి వీడియో చేస్తున్నాడు. ఓకే, ఆటో కట్టు పెట్టు. లాక్ పెడితే ఆటోమేటిక్ కంప్లీట్ ఫుల్ అవ్వగానే రాళ్ళలోనే అయిపోయింది.
ఫ్రెండ్స్, మనకి ఫైనల్ క్యాలిక్యులేషన్ వచ్చేసింది. మొదట్లో మనం రీడింగ్ నోట్ చేసుకున్నప్పుడు 16,936 కిలోమీటర్లు రీడింగ్ ఉంది. ఇప్పుడు సెకండ్ టైం ట్యాంక్ ఫుల్ చేయించేటప్పుడు రీడింగ్ మనం చూస్తే 17,681 కిలోమీటర్లు ఉంది. అంటే 745 కిలోమీటర్లు మొదటిసారి ట్యాంక్ ఫుల్ చేయించిన దగ్గర నుంచి నేను తిరగటం జరిగింది. ఇప్పుడు ట్యాంక్ ఫుల్ చేయించినప్పుడు ట్యాంక్ లో మనకి 31.91 లీటర్లు ఫ్యూయల్ అనేది పట్టడం జరిగింది. సో 745ని 31.91తో మనం డివైడ్ చేస్తే 23.34 KMPL వచ్చింది. అంటే మనకి 23 లీటర్లు యావరేజ్ గా మైలేజ్ వస్తుందని మనం అర్థం చేసుకోవాలి. అంటే మనకి చూపించేటువంటి యావరేజ్ మైలేజ్ కి రియల్ గా మనం ఈ పద్ధతిన క్యాలిక్యులేట్ చేస్తే వచ్చేటువంటి మైలేజ్ కి డిఫరెన్స్ ఉందనేది మనకి దీని ద్వారా క్లియర్ గా అర్థమైపోతా ఉంది. నేను హైవేలో కొంత నడపడం జరిగింది, అదే విధంగా సింగిల్ రోడ్ లో కొంత నడపడం జరిగింది. నేను వెళ్లేటువంటి మార్గంలో అస్తమానం గేదెలు ఆవులు అడ్డు వస్తా ఉంటాయి. అట్లాంటి సందర్భంలో ఫస్ట్ గేర్ లోనే మనం రన్ చేయాల్సి ఉంటుంది. సో రకరకాల కండిషన్స్ లో నేను డ్రైవ్ చేయడం జరిగింది. సో ఒక్కొక్క ఆ డ్రైవింగ్ హ్యాబిట్ ని బట్టి మనకి మైలేజ్ అనేది క్యాలిక్యులేట్ అవుతా ఉంటది. మొత్తం మీద కొత్త షిఫ్ట్ VDI మనకి 23 KMPL మనకి మైలేజ్ ఇస్తుంది. మనం ట్యాంక్ ఫుల్ నుంచి ఫుల్ వరకు మనం క్యాలిక్యులేట్ చేసినట్లయితే అన్ని రకాల కండిషన్స్ లో అన్ని రకాల రోడ్లలో తిరిగేటువంటి అవకాశం ఉంటది. కాబట్టి అప్పుడు యాక్యురేట్ గా మనకి మైలేజ్ అనేది క్యాలిక్యులేట్ అవుతుంది. సో ఈ వీడియో నచ్చినట్లయితే తప్పకుండా లైక్ చేసి కామెంట్ చేయండి. తెలుగు కార్ రివ్యూ ఛానల్ ని సబ్స్క్రైబ్ చేసి సపోర్ట్ చేయండి ఫ్రెండ్స్. థ్యాంక్ యూ. జై హింద్. వందే మాతరం.